밥 한 끼 먹자 안 돼 밥 한 끼 먹는 건데 왜 우리 헤어졌잖아 부탁이야 응? 한 번만 그래 나갈게 마지막으로 밥 한 끼 먹자 내가 사줄게 걱정하지 마 손도 잡지 않을게 그냥 저처럼 함께 식탁에 앉아 맛있게 먹는 네 모습 보고 싶은 게 다야 네 문자 좀 늦겠다 차가 막히네 내 답장 천천히 와 오는 게 조심해 네가 염려한 건 나는 자리 듣기 불편한 말일까 접시에 안담을 테니 baby I just wanna feed you 배부르게 해 즐거운 게 이유 네가 저기 오면 미안해 많이 기다렸지 난 평소와 같이 아냐 이러다 앉아 나는 신경 쓸 시간 맘이 흐렸으면 해 모자란 내 마지막 정선이야 웃자 자꾸 엘런쳐 와 음식 다시 껴서 그만할 거 한 입만 들어 내가 맘대로 충분해서 괜찮지 너 연어 좋아하잖아 우리 꽤 됐지 이런데 온지 어때 야경 참 좋지 더 많이 좋은 거 데려왔어야 했는데 여기여 물 좀 더 갖다 줄 수 있어요 자꾸 목이 타네 내 불편한 건 없어요 울지마 네가 자꾸 우니까 우릴 다 쳐다보잖아 그만 둑 어서요 에우 오늘 넌 진심 예쁘다 니새 남자친구 누구지 정말 행운하 그 사람 사례 중착해 술 버릇은 혹시 사진 갖고 있어 Oh sorry 음식 진짜 맛있다 예약하느라 고생했어 어디가 화장반 저 화장실 다녀온다고 아니야 제발 지금 마이크 일단 앉아 나랑 신경 쓸 수 있다 맘에 흐렸으면 해 모자는 내 마지막 정성이야 웃자 자꾸 왜 울어 좋아 음식 다 식겠어 그 맘을 거 한 입만 들어 음식 다 식겠어 이별 식탁 맛있게 먹자 다 먹고 남은 네가 잊어질까 그건 아니겠지 하지만 우리의 이별 식탁 이밤이 가면 다시 네 모습 보지 못하니까 담아두고 싶어 그런 이유 다 내가 담아남자 아침 신경 쓸 수 있다 맘에 들었으면 해 모자란 내 마지막 정성이야 누굴 자 자꾸 왜 울어 좋아 날아다 멈추고 싶어 그 맘에 흐른다 그 맘에 흐른다 그 맘에 흐른다 그 맘에 흐른다 흐른다 내가 chciaenden 다시 만른다 감사합니다.